ஹலோ வியூவர்ஸ், வணக்கம். வெல்கம் டு SriMadhan'sChronicles. நான் லாஸ்ட் வீடியோவில் சொல்லியிருந்தேன் இல்லையா, கரிங்னானோ பார்க். அந்த பார்க்கில் தான் நம்ம இப்போ இருக்கோம். இந்த பார்க் வந்து எங்கள் சைல்ட்ஹுட் டேஸ்க்கே கூட்டிகிட்டு போயிடுச்சுங்க. அவ்வளோ செம்மையாக ஃபன் பண்ணியிருந்தோம். இந்த பார்க் எங்களை மட்டும் இல்லைங்க, எங்கள் வந்து எல்லா கிட்ஸோட பேரண்ட்ஸையும் வந்து அவங்களோட சைல்ட்ஹுட் டேஸ்க்கு கூட்டிகிட்டு போயிடுச்சு. அது ஏன் நான் அப்புறம் சொல்கிறேன். ஃபர்ஸ்ட் வந்து இங்கே பார்த்தீங்கன்னா ட்ரீ ஹவுஸ் இருக்குது. ரொம்ப ஸ்ட்ரகிள் பண்ணி ஏற வேண்டியதாக இருக்குது. இது வந்து ப்ராப்பராக இல்லை, ஸ்டெப்ஸ் வந்து ப்ராப்பராக அரேஞ்ச் பண்ணலை. ஸோ இது ரொம்ப டஃப்புங்க அது ஏறுறது. எப்படியோ கஷ்டப்பட்டு என் பொண்ணு ஏறிட்டான். ஏறும்போது செம்ம பயமாக இருந்துச்சு. பிகாஸ் என்ன ப்ராப்பராக இல்லை, எங்கே விழுந்துருமோன்ற ஒரு பயம். உண்மையாக பெரிய ஒரு அட்வென்ச்சர் பண்ணி ஏறின மாதிரி தான் இருந்துச்சு. பேக் டு அவர் சைல்ட்ஹுட் டேஸ். இது நாங்கள் மட்டும் இல்லைங்க, எங்களுக்கு முன்னாடி பார்த்தீங்கன்னா நிறைய பேரண்ட்ஸ் வந்து இப்படி விளையாடிட்டு இருந்தாங்க. அவ்வளோ ஒரு ஹாப்பினஸ் அவங்க ஃபேஸில். 50-60 ஏஜ் அபோவ் இருக்கிறவங்க கூட வந்து விளையாடிட்டு இருந்தாங்க. ஆக்சுவலி நம்ம எல்லாருக்குள்ளேயும் ஒரு குழந்தைத்தனம் ஒழிஞ்சிட்ருக்கு. மோஸ்ட்லி வெளியே காட்ட மாட்டோம், யார் என்ன சொல்லுவாங்களோ அப்படின்ட்டு ஹெசிடேட் பண்ணுவோம். இப்போ என் ஹஸ்பண்ட் அடிக்கடி சொல்கிற வரிகள் தான் எனக்கு ஞாபகத்தில் வருது. பிறர் ரசிக்க வாழ்வதை விட உன் மனம் உன்னை ரசிக்க வாழ்வது தான் மகிழ்ச்சியை தரும்னு அடிக்கடி சொல்லுவார். இந்த சிச்சுவேஷனுக்கு அது 100% ஆப்டாக இருந்துச்சுங்க. இந்த ஃப்ளார்ஸ் எல்லாம் பார்த்தீங்கன்னா இதை ஃப்ரெஞ்ச் ஹைட்ராஞ்சின்னு சொல்லுவாங்க. எவ்வளோ அழகாக இருக்குது பாருங்கள், அப்படியே பூத்து குலுங்குது. இந்த தோட்டத்தை விட்டு வர மனசே இல்லை, கஷ்டப்பட்டு வரேன். ஓகே மக்களே, இத்துடன் எங்கள் ஷிம்லா டூர் முடிஞ்சிருச்சு. நாங்கள் கடந்து வந்த பாதையை வந்து பின்னோக்கி பார்க்கலாமா? I'll make a decision if I want some peace or if I want the glory. Yeah, don't want a life that is complacent or possibly boring. I just want a life that is worth every day exploring. My whole life I just wanted someone who would notice me. My whole life I just wanted to be somebody to be. Yeah, I just wanna be great. Yeah, I just wanna be great. Yeah, I just wanna be great. Yeah.